ม่บ้านไทยในต่างแดน โอเคนะคะ มากินข้าวแลงนำกันมื้อนี้ ส้มตำกุ้งสดกับต้มปลาเหลือมื้อวานนี้ ซิมให้เบิ่งจักหน่อยก่อนนะคะ กินข้าวแลงนำกัน โอ้ย หิวข้าวเลย กุ้งสดนะคะ แซ่บ เบิดแล้วล่ะค่ะ ต้มปลา อันนี้จะอันสุดท้ายแล้ว เบิดแล้ว หมดแล้ว ก้าง ก้างปลา วานนี้กินต้มปลากับแจ่วบอง กินต้มปลากับตำบักหุ่ง ตักมา อันเขียวๆ บ่เป็นหยังเลยค่ะ ใบผักชี ต้นผักชีจีน ใส่น้ำมันหอม ผักนานาชนิด อยากกินส้มปลาอยู่ มีปลา อันสิมีร้าน อันเฮ็ดส้มปลา เขาต้องเอาปลาอยู่อันน้ำจืดเนาะมาเฮ็ด ปิดมันก่อน พอดีหมู่โทรมา หมู่ฝรั่งนี่ล่ะ สิเอาลูกชาย เบิ่งลูกชายให้เขา เขาเลยว่าเขาสิมาช้า ประมาณจัก 6 โมงครึ่ง เอาละ วันนี้สิออกจะไปเบียดเลย หาข้าวให้ลูกก็กินนำได้บ่ โอ้ย ก็ได้แล้วเนาะ สั่งบอกเนาะ บ่บอกก็หาซื้อกินนะ เดี๋ยวนะคะ บางหันมีหนุ่มๆ เข้ามาในห้องครัวหลายโพดว่าซั่นเนาะ เขินว่าซั่นเนาะ เขินเว้า แม่บ้านเขิน เอาต่อเลย ก็คือหมู่เขาโทรมา เขาเป็นห่วงย้านว่า เรื่องกับข้าวกับน้ำหาสู่กิน โอ้ย ซั่นดอก บ่บอกก็หาสู่กินเด้อ หัวมันหิว ผู้ใดสิบ่หาข้าวสู่ลูกกินเป็นเนาะ ก็ลึงกันว่าซั่นเถาะ ลึงกัน สนิทกัน คันบ่สนิทแม่บ้านก็บ่กล้าให้ เอาให้ลูกไปบ้านเขาเจ้าดอก จักกันมาตั้งแต่เตรียมอนุบาลว่าซั่นซะ หมู่สนิทเพิ่น หมู่สนิทแมทธิว หมู่ลูกชาย ที่ว่าแม่บ้านว่าเขา ลาวเป็นทรงผู้ใหญ่ ทรงนิสัยคือผู้ใหญ่ เพราะว่าอ้ายลาวเป็น มีปัญหาจั่งซี้นะ ลาวเลยมีความอดทน ลาวเลยมีความ อ้ายลาวเป็นออทิสติก บาดนี้ลาวเลยมีความ รือว่า patient นะแม่ ใจเย็นรอได้ อดทน เป็นคนละเอียดอ่อนพร้อม รู้สึกว่าห่วงอ้ายห่วงหยังซี้นะ นิสัยดี โทรมาถามว่าสิออกไปไสอยู่บ่ แม่โทรมาถาม ก็ว่าบ่ ฉันออกไปเฮ็ดงานทุ่มครึ่งพู้นล่ะ แต่ว่าแฟนฉันอยู่บ้านอยู่ซั่นน่ะ อร่อยมาก มื้ออื่นหาแนวอื่นกิน บ่กินอาหารไทยดอกมื้ออื่น แล้วแต่สิป่น แต่ว่าคันป่นปลาบ่ปลาพี่น้อง ป่นสิหามาป่นต่างหาก กินกับผัก แต่ว่าคือสิบ่ทันได้กินดอก เตรียมตัวไปฮอลิเดย์แพ็ค แต่ว่าเตรียมเครื่องปรุงไป กับข้าวกับหยังไปหาซื้ออยู่ข้างหน้าก็ได้ เพราะว่าเฮาก็มีซูเปอร์มาร์เก็ต มีหยังจั่งซี้นะ เฮาก็ไปซื้อแล้วมาก็มาเฮ็ดเอา กินง่ายๆ ยามไปเที่ยว อุ้ย แซ่บค่ะ แซ่บ พ้อกันใหม่นะคะ ขอตัวกินต่อนะคะ เดี๋ยวจั่งใดก็พ้อกันใหม่นะคะ สวัสดีค่ะ